死人面啊，個了，死人面啊！巴魯伊人那邊甲巴魯個一點啊，一個一個無佇呢。欸，啊，這個你知古早有人開 podcast 時有一個啊查某較老的甲王慧聲可能，按呢無聽了。多謝。有一個查某老啊，咪叫老姨啦，曉。是日本老姨啊。伊目鏡就是較清滿。欸，哦，青子青子，today 無來，today 無來。伊 today 無來啊。伊是英國中的歌。啊啊啊啊！哎喲，John 人對伊人食好了啊。對，你如果想見到呢這邊咧福建的人喎。對，我講啊。但媽我聽你講，媽我聽你講，彼個你頂日佇吉隆坡，你佇甲大粒頭講，佇吉隆坡對著一個朋友，佢去揣你是誰啊？啊，podcast 啊，威利伊是伊名威利，特別我毋知伊的蝦米名物，我到佇檳城 podcast 捌伊的咋。了是我對 KL 是我去 meet up with him 咋，meet up with him 了，了伊後尾我人有 contact 咯，曉咧來 Sydney 揣我，我 become good friends 啊。然後你問阿漢，阿漢佮咱朋友，佮咱嘛是在日本咱福建的朋友。係咯，you meet people 嚇，會拄著好的朋友，古早真係是啊。係物件？你講過阿漢無聽到？啊，你住佇悉尼的佗一邊？我住悉尼啊，你在Smithfield 我 Cabramatta。哦，知知知，啊啊，澳洲中的厝彼較較近淡薄。我的查某朋友佇澳門住。澳門哈，伊佮我 city 啊，我人較遠淡薄哈。 OK，咱先講先，咁咪插樣啊。咱拍交跟阿清一人來講嚟。誒，我講啊，我講拍交。啊，你刪頭先啊，你刪未？誒，阿伯覺得樣。哎呀哎呀，各位聽眾，閣再歡迎咱這禮拜倒轉來檳榔福建收聽我人的節目。這個禮拜咧，我人啊，規日看老鳥吼，特別咧舊只會夾小夾小夾甲袂下啊無來，但是我家己殺了咪猜用啊。欸，我有 post 哈，阿韓有嗎？吼，我有 post 哈。OK，啊，這禮拜咧，老鳥阿韓歡迎到佇澳洲啊。嗨，大家好，我今日3點了，我愛睏。家家愛睏個拎個來，還是還是規間嗰啲拍殼無來？家家。個拎個愛睏。嗯，我記得講正有講有笑了就做啊。一個我啲 Skype 那邊嘅喏，你老鳥大粒頭歡迎。歡迎歡迎。有個正可較老血鳥，特別個對來嘅。鳥老個袂聽老了。你幾時聽啊？啊？你幾時聽起的你叫？哇，袂記哦。我會記得聽你個問我，欸，我講啥個是八，啥是八路的嚇？我問你還是你問我？Because 我看到你嘛會笑欸。你問我嚇，你問我？啊，了我問你嘛，看到我會記你細細漢的時爾嘛，嗯。嗯，趣味哦。趣味。幾年啊？是叫困衫。哎呀，幾十年哦，我咧，嚇。對，頭頭都聽是真早本來我看，你悄悄有8年哦。無啦，較久啦。頭頭聽免十十。有十年啊，嚇。我小11年啊嘛，我小做。好啦，because 我新鮮的時啊，我聽 from first to 聽到真正濟 chapter 好笑。有時我一路聽一路笑，我的朋友問我咧笑。去笑。喂，做當然啦，你我這個禮拜話題，我予人講的是我通食嘛。阿韓你也跋筊的韓？會曉。閣會曉跋筊，閣會啉酒狗啊？我 China man。啥物件？我是一個 typical China man。 China woman 啊？啊，China woman。對，好來，拍交咱閣拍個牌。我係講博，唔係講跋筊個咋，講咱拍個牌。啷個怎講？啷個怎叫拍交？拍拍交還是跋筊？啥子講？毋知我毋。你按怎講白㗎？無講拍膠。你講咩 playing cards？無無無，啊啊啊，跋筊了啊。那你會記彼個 playing cards 叫做咩？毋知喎。啊，大啊啊，這個咧，有時你按怎叫？我是叫拍膠。拍膠係啊。大粒頭咧，大粒頭按怎講？白膠啊！嚇？你問講白膠？白膠。But I mean，我的厝我人就是叫 cards 哦。嗯，阿冇使。嗯，阿冇使。啊，特別話講拍膠你有聽啊？呀，我有聽。嗯。阿漢啊，若是我講拍個牌，你知你知啥物件？我聽著拍共牌，我就知啥物啊。哦。我頭頭尾問一個頭點按怎寫，我袂曉寫嘛。哦。 Oh my god！你咳嗽大聲，你咪去啊，臭人啊！因為我蹛厝啊，我人是參伊，我的媽伊人，我的媽我佮伊的 sibling 是講廣府話的。了伊伊人佮我的媽就講福建話，所以我人摻摻的。你講福話，你講咩白膠？玩牌啊，咩啊？哎喲，無準啊，慘了，我講福話無準了。你都講講白膠？唔知啦，當今。唔是叫打牌咩？打牌啊！要打牌。 OK，來來講下，頭家一冊入面，你當時去菜市仔買啊？你記幾鐳啊？嚇，一一一一一百。去菜市仔買咯，or else 到底坐飛機的時。啊，對，我袂記，飛機頂下 Singapore Airlines 是 MAS 啥物有好嘅，當今無啊，飛機飛機佮坐飛機的時，毋知當今有無啦，但是我會記古早的時，坐飛機的時，你會問伊人 for cards，對， chess board，checkers board，啊，伊也 magnetic 的。你有是有 band？嗯，band 我毋知，但是我知你問伊人有 for cards 啊，checkers board 啊，chess board 啊，伊人有。我毋知當今人有啊，當今我想看，假是你問啥 American 啊啊，有啥物參加你是？夾會活路。當今是買買 beer 啊，彼款 24 一個 carton of beer 啊，新食的時啊，伊就伊伊就送你一一個 deck of cards，閣有彼個，閣有彼個色仔啊，閣有彼個 dice。水一壓，水水。但我每看，咱每看每看阿韓，咱老問講啊，考阿韓看，dice 啥物話福建話？我袂曉。 Actually，就一人阮袂曉啊，叫豆啊。啊？是啊。嚇。毋是叫骰子咩？骰子袂使啦，豆啊。哦。叫做豆啊。啊，係啊。哦。骰子。我豆啊，哦。未必我落龍講嘅。無嘢，我叫豆啊，我叫豆啊。是啊，哦。我媽就問我姨看。唔，你捌聽過啊？大粒頭豆啊？嗯，無。我厝 just 叫 dice。你厝底教敢若阿毛子。我厝我 household 敢若就是紅毛。Unfortunately，我轉去的時，我的子孫甲了本講紅毛。甲了講紅毛話，無肯講，袂緊，at least 你個邊咧福建。了啊，我講北京咧拍膠內面，拍膠內面話是有52支牌，對毋對？對。52支牌咧，伊有四個無相的術，無相的花，咱叫福建話叫花。了這個叫咱講福建話啦，OK？Spade 叫做咩？盤毋是。欸，我不袂記哦，我知我知彼個啊 clubs。誒，clove 是咩？clove 是棉花，棉花哈。clove 是棉花，diamond 是紅針喲。紅針啊？喲，認真。了個有 heart 是心啊，紅心啊。嗯。然後講紅心我是講心呢，紅心還是講？spade 叫做咩嚇？哦，膠，哦膠，誒。誒。 spade 是叫咩啊？南西叫咩啊？白膠白膠誒白膠係咪咧？愛愛 spade 叫咩啊？愛啊！一講到講我袂曉的咧，我無播愛，所以我毋知啊。誒，佢這這一句來哈，這人是一句來哈。你名咩？可能毛毛菇知。就是毛毛菇咧。毛菇來掉來掉來掉。普吉落海，哎喲，更加落到我一半，喂，我更加落到卡。你頭媽講問路啊，頭先我問路啊，頭先我講幾講幾個數字吼。嚇！你有看到毛毛菇，伊伊是烏烏的嘛，敢無？伊啥無花款的嘛，敢無？哈哈。欸，這裡伊講毋是哦，伊是開甲了花的喎。我袂記啦，家己。你袂記？我無啦，無有影有影，伊伊就毋捌行，伊就毋捌走過嘛。了，我就奇怪做咩按呢暗暝，伊坐佇按呢暗暝位啊無走。了頭早伊問我，欸我我目女，我我頭早共伊拍過一下嘛，我講欸，伊講伊目女是毋是？伊講毋知咩，毋知講咩啊？我講無啊，頭早你是烏烏的啊，你無花的啊，伊有淡薄驚。嗯嗯嗯。 OK，我欲去啊，我欲講福建話上歡喜花叫咩？家己啊，知啊，Google 家己。我想到咩？我知我敢會記棉花呢。棉花啊，彼个是棉花。哦，彼個彼個叫 cloves 啊。嗯。 cloves 是棉花，了紅針啊，那個紅針是 diamond，了紅心是 heart，所以了 spade 就袂記叫咩去啊？桃桃哦桃哦桃。哦桃。是對哦桃啊？對啦，哦桃啦。啊，我會記啊，這麼我估。那為什麼阿種食物件按呢好食的其實？哈？哦，啥物？你看著我啥物？我啉水呢。我共你講哈，我這邊愛愛啉一個蘇打嘛是貴到無人有，我啉白滾水爾，你知哦，啥物知哦？較好，較 healthy，較 healthy。較健康啊！這個啥物？我昨昏去看戲時，我昨昏去看阿妹戲。好看，這套戲好看，我頭晚遐看爾。 Star Trek Beyond，了啊，了 Star Trek 出來。出來嘅昨昨昏出嗎？哦，我真係會做。我 if there's 咖喱攞個啊，咱這邊。嗱嗱，白攏是愛嗱。嚇！愛。無啦，伊拄好背伊伊背光的事啦。無啊，頭早伊按呢款共我講話是貴的。當今呢？嗱，我阿款呢？當今貴。當今貴，特別特別本是無頭早按呢貴。欸，但係我愛看這喎。無，較，但係是較早一出時，你看特別頭頭你來的時候，你毋知是你無開火。無，我本是愛看這，我火開掉的。是 all the way，你 all 過嚟 topic 嗰度。我嘛係啊，林生。欸，無咗，但係我有getak-getak 的咧，但係我講講彼个時。哈，hello hello，就開就開啊。哈。哈。我我我轉呢，我規身軀佇轉出來喲。做咩事誒？毋知喎。耶，你冷啊啥物？無，我無開 aircon，冚掉了的，早早就冚掉了。就見人講白膠啊，當然講白膠就無來，鬼走過來啊。了，人咪買 T-shirt 哈，啊，這個你嘛是對，嘛通買 T-shirt 咯。啊，去佗落買？去 Penang Pack。 Penang Pack 啊。哈，啊是你對去時，我 maybe 咱會使行去到佇彼個啊 dinner 的時通買。嗯，會使啊。你想看到佇 Australia 穿？ dinner 要來啊？有啊，因為來。耶！我來進入者。掉啲掉啲對來到佇 Australia 啊。喲，OK OK OK，你愛買啥物愛夾毛咪？我問愛夾毛無？啊，買咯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 。是共我講啊，買 minty 是講我人前講 minty 誠出名。 Minty 啥物？ Mint tea 是紅毛糖嘅。 Mint tea 啊。哦。個個 Milo Milo 好啉無？Australia Milo。 Milo 啊，呢個隻牛奶啊，頂伊 Milo，哎呀，我邊好你 try。我 try 過，因為有一個人講 Australia Milo 無好啉。無好啉。我一逝我過去，我也十 Milo 落去。哦，誒，咱個一個迄個多邊鳥嚇，啥物來啊？啊，戴娜是一隻。你是一隻。我滴滴 M B，OK，滴滴 M B，Hello 歡迎。 Hello，滴滴 M B。 Hello。滴滴 M B 啊，拍狗啊，你曉未曉？拍狗。會曉會曉。拍狗嚇，但係時你無講，我上個波斯學圖。Diamond Diamond 咧，Diamond 叫咩？Diamond Diamond 叫我叫啊雞，我叫雞磚呢啊，我叫雞磚。嚇。講好話叫雞磚。叫咩嚇？啊，有羊肚，有粒啦，無啦，有絲啦。迄三粒的物件是啥物？三粒的。三粒是哦哦哦，米花。桃咯。叫尖角啊。尖角啊。這是尖角哦。尖角啊嚇，對啦嚇，尖角。尖角啊？嗯。唔是紅尖啊？無尖啊，嚇，有可能是啊。是叫紅尖哦。尖角。啊，對我來問過紅尖嘅。尖阿咩啊？啊，怎麼你講咩？啲點別？無 professional 叫尖角啦。嚇，你 professional 叫咩？我是亂講嘅咯。咩亂講咩？我就未記啊。啊，紅尖。嚇。紅尖嚇，紅尖叫 professional，我就未記喎，人可唔可以同我講？live 嘅人，live 嘅人，係咪？Snapchat 哇？佢就 Snapchat 啦，佢就嚟啦。啊，咁去啊，毛毛菇冇去行，毛毛菇卷 download 啊。嚇，Snapchat。然後我若是我欲放予你聽，我講話，講話你嘛是免免免去看。哦。我講嘅時候你就聽著啦。我也是被 Snap 掉。你就 add 我咯嚇。哦，OK，嗯。你叫南西教你，南西自己教我，等少人咧。琴晚南西有淡薄有教我講了，伊教我講淡薄了，OK，等我記到了。嚇，了啊，頭先欲講咩？紅尖哦，我想袂起喎，攏覺得個無用呢，得得咧。我就講無嘛了，無曉。我攏錯大啲，就是佚佗按呢款的啦，三角啦，啊，紅桃啦，桃啦，了毋過你變嘛，你變就是看伊三个角爾嘛，你無看伊規个嘛。三角，尖角啦，曉咱講尖角曉。啊，咱尖角啦，毋是。哎呀，無白交的啦。尖角，了啊，閣有 OK 烏桃加淡仔紅，迄個線是叫做咩啊？線是。啥物線？烏桃，烏桃，烏桃，烏桃。棉花我會記呢，我會記棉花呢。這點比我會記棉花呢。棉花加，哎喲，我皮個骨。我啥物皮？啥物皮啊？我 Q Q 啊嘛，嚼的啦。 Q 啊嘛骨咯，有個大大啊。 Q 個骨骨咯。我手整個皮啊，我手錶後尾的皮啊，個骨。做咩做？攏攏 wax 啊？無啊。I think because 後尾伊後尾是成啊咧，一個呢，哦呢啊，伊成日補呢骨骨啦，對無？所以伊伊換掉，伊換掉不啦，伊剪掉我皮啊，我皮本嚟骨骨去喎。哦。了 OK，了當見咱講佚佗，啥物無相無相，也拍到來佚佗，按怎無相無相，見人講無相的 game。毋是舉來算命的咩？算啊，算啥物款啊？是哦，算命哦。錯大啲，錯大啲啥物來？我袂記啊。錯大啲，字是第一大的，字是第字第一大的。啊， A 第二大。伊成個國，伊成個麻雀款呢。伊成個撲克的。麻雀，你是講你家己擺哦，你擺水水同花順啦，啊，同花順啊，了擺擺按怎執是唔是啊？香花，香花了執嘛，了攞嚟攞嚟花咯，攞嚟 queen 啊，或攞嚟 king 咯，是唔是？嗯，浸定啊，成麻雀可能你你湊誒，嗰個司機個咧，嗰個了人司機咧，司機頭一天人啊，頭一天人放放點三號頭一天放頂幾號，你特別大過伊，你特別大過伊，嚇點三號，伊都寫特別點個了出來先。因為伊無相嘅花門是，你花特別大，無你寫你佔個三是唔是？啊，啊，next 花大過伊嘅，愛大過伊，花按怎比？花按怎講？按怎這個是算大？我你會佔佔個第四。哦，啊，第二是棉花，棉花啊，了迄紅桃，了了心是第一大。嗱，你話台灣梅，台灣梅啷嘅時候未曉講個了，當今個梅啷，按怎天就把家寫出來，哈，紅桃啦，啊，尖角啦，無毋是，因為錯大啲啊，真金啊，啊，我人70年代的人伊個，啲個咧是，台灣梅啷講你話怎講？就是坐大啲就是 college student 嘅 favorite pastime game 嚟。嗯，我嘅時間啊。啊，我講到聽啦，台灣梅啦，台灣梅啷講你黑按怎講咯？講心啦，不要講，當今講紅桃。哦，無 trigger 到我人個嘛？當你 trigger 紅桃所以講第一大係啥物？哦，第一大係啥物？呢個 spade 第一大。哈，芋頭芋頭對。芋頭，芋頭第二個就是棉花，對。無棉花擺。紅心。紅心，紅心。紅心第二，紅心啊，其實什麼攏講紅桃啦。啊啦，紅桃啦。芋頭佮紅桃。啊，了棉花。芋頭、紅桃、棉花佮。三角啊，尖角。尖角。尖角第四了，尖角三是第四了，第四。了，你尖角愛掂出來咧，就愛掂大過這個衫了的。哦。了是你掂袂出咯，你假使你莫掂，後後尾來，佮來佮來打擾伊人哦，你嘛莫掂，你講巴薩。嚇。哦。你食巴薩啦，特別住住人了性就，住住擺了性就點性啦。點性，特別咧是是你你你你直直擺直直擺上，後尾你大差咯。是後尾人人加了吼，了你手閣有12張牌吼，嘛大差咯嘛。你分的是分一人幾張？ 13張。 13張哦，看幾個人嘛？欸，這個看幾個人分？我是分個了，even 你分個了嚇。 even 你分四個人。啊。四個 player 先啊，出來啲。哦。欸欸，more than 四個咧，我伊 more than 四個。啊？按怎伊兩個 deck 啊？牌較少咯，特別明明無講10個人呢濟啦。啊有，我人贏兩號牌，兩兩個 set。兩號，兩號。兩號，我贏兩號，我會記是這個，我贏兩號。 OK，坐大啲，坐大啲無福建話名，是講好話名啊？講好話，香港人的嘛，香港人發明的嘛。嗯。然後閣有別項啊啊，這個咧，有時有時有𨑨迌坐大啲哦。我不曉𨑨迌坐大啲，我會曉𨑨迌紅點。紅點按怎呀？紅點？叫釣魚，釣魚，紅甲紅。哦，釣魚哦，OK，fishing 啊。我袂曉彼個哦。來講下，阿清啊啊，有時。伊是會使𨑨迌兩個人、三個人，佮四個人分來𨑨迌啦，嚇。所以你有三個人的，假講啊頂一個人是啊幾支牌啊袂記啊，咋講來啊？咋講？了特別。因有一個盤的嘛，了食紅咯，你食食食咯，啊，上成啊緊食輕啊款咯，啊款爾咯，無別項咯，了隨紅的無隨烏。中央中央閣有一個個中央，你愛放一個砍掉的牌，了若是你無通食，你愛 surrender 一張，你閣抽到佇一張。哈哈哈，是咯是咯。啊，了水分的是是水紅色的。大頭頭講咩？大頭頭。做者啊，我諗問你看看，坐大坐大啲啊，阿媽叫啥物啊？坐 your big，坐 your big brother。伊有一個 brother 的。No, sit your big brother。錯錯是識咩？誒唔是錯。無阿毛阿毛伊來伊來 game 就叫錯嘛錯你嘛 Hearts。哦，solitaire 啊，哦。啊，solitaire 啊，solitaire 無相。唔是啦，無相啊。 Card game 上個有 solitaire 有。 Maybe 是唐人嘅 game 嚟。錯大啲阿毛叫啥物？I think 是唐人嘅 game 嚟咧，maybe。叫 Big Two。哦。 Big Two 啊。啊啊，Big Two 咁 Big Two，錯大啲是叫 Big Two 啊，嚇，成日是啊，嚇，Big Two 嚇對。大拄。是。大拄，誒，阿張阿張公歡迎啊，張公。張公來啊，特別 mute 掉啦。 Sorry。即係阿阿阿有時啊，有時我若三我若三兩兩人就是好傾嘅。姐姐我甲姐姐好傾。張公。張公。嗯。張公甲有時，張公只夠主角。是啊。嗯。嗯。伊是世界，伊世界有名的主角。無，𠢕食爾。𠢕食。個𠢕煮個𠢕食。遮講啊，遮講食的物件哈，你問伊逐逐項，伊知伊名啦，啥物物件，按怎揣啊，用啥物伊蝦米之擺，啥物物件，敢若知個了的。哇，好聊咯。嗯。無知個了，啊，嘛啦會知個了，知個了就慘咯。食食食啊，食食我逐逐項問過，伊說反毋知毋捌毋捌面毋知過。欸，當今檳城的物件嘛是較貴呢，本啊，吼。欸，我當今問人，檳城一副的八九百個幾鐳啊？當今行情。2塊啊！啊，你放幾年啊？你放幾年啊？呢物件？我講你放幾年咩？欸，攏買是是買一副的，還是規塔規雙的？一副咯。一副買兩，一副2塊，你放幾啊？一副啦。欸，大粒頭咱正一句一一一副八八九就一鐳啊？我無出，我無。我毋捌買過。我無買過。我我捌做過咧，我毋捌買過，我捌做過喎。我捌家己 design 過。哦。 Because 我頂當時我佇讀啊，這個 sign language 時候，我欲 fundraising 嚇，我做一副 design，伊八九百個咧是伊伊部 number 是用手 sign language 做的個啦。哦。我閣有個幾人咧樓頂嘅，也是講 one two three four five six seven eight nine，了十咯，了啊了 J Q K Q K。 In general 白狗就是 decent looking 嘅，tapi there are those 白狗查某無穿衫嘅錢。哈對對對咯，係你水咯。對啊，係按怎來談的啊？你成時毋知買酒啊？無，哦，不不，有咧是掉泰國真濟，泰國真濟。欸，有咧大張的知哦，你會記得大張的。嗯，我我知我捌看到的就是 standard size。特別伊伊伊伊的，因伊𪜶是無穿衫，查某是特別搭一格，搭一邊。夠了啦，complete 啦，full 啦，complete 啦，有你個 action 掉個。毋是毋是，我講伊，我毋是講伊 show 的查某搭伊薄薄搭一地，我是講伊 show 伊特別伊割伊頭前的是後尾。後尾啦，後尾啦。係你看後尾位啦，這是講你看，伊伊毋是毋是 number 邊就對了。伊 number 會對，伊袂使予你看後尾嘛，假使後尾無相個了，你就知 already 知蝦米格了嘛。哦哦對，所以就啲 number 會變。個 number 會變啦，啊，假使後尾你 already 指定了嘛。我會記得當然講起。係你前日，即係你前日咧，我聽過出嚟。有影有影，當今閣有上帝。叫叫大沙卡啤。啊！你看我煮，我煮 orange，我煮 orange 是我煮上加咧啲啲暗別的色啊嘛。OK，拍拍拍膠，OK，拍膠我一個大張的，然後你攏毋知捌看過啊，大張特別。這這啲地起起咔咔是大粒頭啊！我來我來。喵喵啊！咔咔咔我就得啦，咔咔咔咔咔咔啊！拍膠拍膠，我我講啲白嚟 game 嘅事，我想我我攏會記。Gymnami 啊，Gymnami。欸 John 啊，我欲去睏了啦，John，我這個愛4點了。你閣講一個，你撲繳一個。閣一個是撥萬六咯，嚇！啊，無三支牌，三支牌。三支牌成怎了？袂記哦。會記啊。袂記啊。會記三支牌，三個加起來爾啦。嚇？三個加起來要八九十地大了嘛，了，啊，八九十了閣斜名嘛。啊，斜名啊，你話講斜名咯，按怎伊啊斜名？斜名是，叫斜名咯，一點嘛是斜名哦。兩個斜名是兩兩兩張的，是毋是兩張的啊？三張咯，三支牌嘛。新正的時陣是共𨑨迌三支牌啊。啊，三支牌是我細漢頭一道 attend，I mean 就是博繳經。啊，三支牌。三支牌我袂記得伊啊，到底。有啦，你分一人三支牌啊，一個人做莊嘛，然後你擲咯。起來幾鐳啦，你加起來幾點啦？因為你袂使我擺啊，使我擺。袂使我擺，袂使我擺，所以我做莊啦，我分人咯，三支牌咯，嚇。然後我計講，你我我開我牌，我牌大過你，我就食你我款咯。然後是講上我人叫做走咯。啊，哈哈哈，對對。啊啊，款。然後你講前面啥物？你問你兩粒。啊？按怎是算前面呢？上面是講你兩個經一個 is anything with one 啊，21點就是斜名了就。哦，I see。斜名了就。即係講你算你15點，就算5點；23點就算3點啦，哈。啊，然後你只夾牌去有三個經，你就贏了，贏鐳啊，就對了。三個十嘛是贏鐳咯，會記哦。哦，哈哈，你倒倒起來後尾是。倒倒起來爾啊。啊。啊，對對。我會記啊，我會記啊，等於我想起啊，哇！我你用𨑨迌咧，三支牌你用𨑨迌。我佇我佇是幹咩啊？我我袂曉北京啊，特別我我拍膠內面我來說我較較會曉𨑨迌的，就是21點。哇！21點啊！21點是叫 Black Jack 啊？是。 21點了個，特別有啥聲有叫做咩啊？五零嘅，啥物五五？有是五零。五零是你拄拄好21點咧，是五點 combine 是毋是？五零啊。哈？啥物嘢？你若是五零21點，你會 pay out 是 triple。哦。你若是五零15點到20點，伊是 double。哦哦，double 分啊！嗯。 I see，15點我就冇得。你一我個叫伊一 minimum 嘅嘛，你特別拍啲特別毋知。十幾？十五。 OK，拍啲特別十五啦。你先你成講，你你兩條間啦，你你若是14啊，講你特別加提一條。啊，是咯。你若是講你19嚟講，你根本冇硬硬搏可以入去。有可能啊。哈。喲哈，你話曉演啊，這項。有啲人會 starter 來迄個。哦，是哦。一個阿哥，OK，阿阿阿，這欲欲睏了啊？我欲去睏了，OK 啊，拜拜啊。 OK，我今日看有人啊。下個節啦，下個節落雨毋是過來再玩啦。下個節好好，OK 啊。因為對呢是我教你按怎用 Hangout，所以別打你會使用 Hangout。啊，OK。 OK 啊，晚啊，這 Facebook 拜拜，拜拜。 Good night, good night everyone，拜拜。拜。 OK 啦，嗰個 OK，嗰陣拍膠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 。 Gin Rummy 咯。 Gin Rummy。嗯。 Gin Rummy 有冇表演？ Gin Rummy 加麻雀誒。巴順呢？個麻雀呢？啊。 You need two decks of cards. 啊。然後 jokers。我拜拜一下。嚇！佢就走喺度快。啊，無閒，真正真正無閒，我我我閣15分鐘我就愛 deliver 一粒 cake，我做無了個。 OK OK。拜拜。拜拜。伊個伊伊個咧婚外個啦，伊一齊講。伊個無大無因為走起來一啦，你共咱拍曲啫。OK，了，Gin Rummy 是幾支牌啊？哈？兩個。你你分個了咩？你你無你你？我袂記了。你 four 個 player 分個了？我我我細漢的時，共我 one of 我的 father 的 best friend 𨑨迌。伊毋是20支啊，15支。有兩款的，兩款的 rummy 我會記。有有有有一款是送拉米是看是誰拉米。哈，對，我愛拉米，對，我講係 maybe 我愛拉米，還是死嘅拉米，對，死嘅拉米是半個了嘅時候。 Something like that，若是我人厝內邊，我人是用上個麻雀的彼款撲克卡。哦，對對對對對對。這個是四個人𨑨迌的，嗯。啊！你是你半你半半半半半個了啊！你無趁拍溜拍溜的，我愛拉米趁拍溜拍溜嚇。上個是啊，袂記啊。咱個搞呢？袂記啊。咱個了袂曉的人起來講八九牌，有影聲衰啊，有影是。啊！不要見到這樣搞，人個無來。真的，係咪實際是有來哦？實際是去人。拍甲無？無啊，拔落去有影是。就講的嚇。係咪講的？你記得久啊，這個我燒起來我 collect 這 list 嘛。啊。我毋知怎講，我未記啊。特別你咪想學別項別項拍狗，毋是叫來𨑨迌。 John 啊，sometimes you have to shuffle your list 哦。嚇？有啊，shuffle 啦。 Because 有大人 suggest and then after that is the that that topic is few years ago, then it's very difficult to 講。別啦，今日啦，difficult 講啦，咪是當佢講啊，冇咁正氣啊。嗱，下面物件 difficult 就講嘅好笑。我誒我特登講 difficult difficult end up 講誠久嘅吼。係啦，就是啦，我是，我但係當飛啦。哦，當時可能話未講加三百九人掂起啊，我唔知講係咪。是叫 expert 來講嘛。拍夾名嚟啦，你實咱就是邊咧學見啦。 Blind leading the blind。咱邊咧學見是確就通確咧。 topic 是 expert 講呢，唔是 expert 彼個 topic。對，對，咱 expert 是雜夾，expert 唔是。雜夾呢。 OK，我講就拍狗，咱個會使有個人，咱會記講啊，這毋是咱個平時的八卦牌吼，樣有寄來織織織物件，做成啊成個 handicraft 呢，你會記哦？成個有咩？我毋捌看過哦。彼個彼個兩另外一個彼個啊，播啊咧一支甲啥物啊？彼個有切有色有色的黑色機啊，啊咩七色八色機啊，五色機，是哦。毋捌咧，我毋捌看過。四色牌，四色牌，sorry，毋是講，欸，毋是，是四色啊，四色牌是 Domino's 啊。老魚好嘅喎。啥物老魚𨑨迌啊？你是講？真啊。對啦，對啦。媽的𨑨迌。哈，彼個牌吼，彼個叫咩牌？未曉啊，我無咧 level，無夠咧 level，我少年喎。你少年有 Snapchat 哦？有啦，啊有啊有啊，對我未？有啦，我看到你名吼。真啊！我看到你名。我咧想吼，別路的少年人吼，有夠伊撲狗牌哦，敢是甲你伊 iPad 爾的。你問看，有啦。有咩？有啦。阿韓阿韓嚇，阿韓幾歲啊？阿韓？ 20個。 20個，老啊！老。活該啊！我老你你偌老啊？講我確確咯。我老確確。係就好。講我老起碼。啊啊對啊！我這我這麼按怎這個無來咁配？我無消息。嗱，你講咩啊？Facebook，你講彼個成日咧歐美啊，當咧咧咪是擺白膠成日咱咱𨑨迌嘅咧。你應該怎搞過伊？撳配起來啦，撳配。走無來講講，撳配起來，了，按怎毛毛菇走去啊？伊伊 charge 電。哦，battery 了嚇。電池了，嗯。毋知 charge 干嘛知啊？咱等看，咱等看下就就來哦。誒？啥物人？逐擺逐擺南西講白白狗舉來看命。哦，哈哈哈！嗱，彼個鳥鳥去揀彼個撲克牌嘛，毋是咩？予放彼鳥出來去揀的嘛。哦，是咩？有的啊？有有有。對，哎對，有真正濟有款的。哪濟 pattern 的啊？哪濟 pattern 的？有咧，你揀一個牌出來的。啊，我會記我有一道我的 cousin 𨑨迌的，就是擺出來的，你一張一張開擺出來。欸，有啥物人會曉用 tarot card 哦？我袂曉，愛學的。哦，是哦。愛學的艱苦的。誒，但係這個啊啊，咁會講嘅是 Happy Family 嚟叫。啊，Happy Family。嗯，我記 Happy Family 我未見。你毋是八九牌。啊啦，毋是你特別每是成個格啊，係咪啦？毋是八九啊，你毋是成個啦，你你紅桃啊、鵝桃啊，可能啦。你一個 donkey 喎，donkey 格啥物我想未記。donkey，donkey 是你跳跳跳，你莫跳 donkey，跳 donkey 你嘛輸啊。哦。伊跳的啦，若逐逐人跳跳跳，啊跳著上的吼，上的牌你嘛掂出來咯，敢無？四張嘛，就是上伊伊伊發上加 Happy Family。哦。特別 Happy Family 是你愛四人 combine 起來變一個 family 啊，你就掂出來嘛。了你手會割，做做招。我想到了個一個叫做 Snap。啊，Snap ，Snap 哦。我在拍手。哈，你手特別係去動的啊！我諗我用，你彼是彼是有像伊家己牌啊，是我是用拍，我是用拍個牌來演的喎。你成日開開，你開中嘛係？怎啊嚇？嚇，上 number 個裝啊？攞你上 number 就拍。攞你上 number 咯，嘛拍咯。哦，哦，你先你你特特人係到去中嘅嚇？你開一係去中嘅嚇？啊啊啊！咱去倒的時啊，或者咱去是啊，上個 A 啊，上個直直 A 出來啊。哦，無，你是另外啊。另外，點 A 出來拍落去的，叫叫 snap 的嘛，佢愛講 snap。哦，你叫咩？誒，嗰一個叫咩？真正伊啊，係咪係咪 first 的？係咪 first 啊？哎呦，笑笑袂起。哎呦，死人個死人，哎呦，係咪啊？哎呦！你未起啊？你 first？真正因我特別問教鬼起來講。我特別教我，我特別問我知嘅就係我忘特別演。哦哦，按呢啊！啊，按呢叫咩啊？Who's first 啊？啊，啥物？Who's last 啊？啥物？你你按呢看呢啊？你開你開伊牌八九的，開牌啊時，若是你是 A 是時嚇，你開到 A A 是時，你佢就講 yes。然後你開到10號時講 no，然後時你若是開到 K，snap，然後九的時你幫皮康，J 是幫魚仔，你若是做毋對，你本就輸，輸來講後，你就著行甲了伊擺去，然後就住成了的呢，就贏。啊對對對，你毋知叫咩去啊？我問我自己會知。欸，我毋捌伊過咧。什麼伊？什麼伊過？毋捌，我毋捌伊過。毋捌毋捌毋捌聽過。 maybe 老人院的這是，啊，我我我我我問看我知我知應該知，伊毋知叫咩？Who's first 啥物？What first last？I mean who's 毋知袂記啊。就是家己 create 出來。 maybe maybe 啊，特別真好演的，哎喲，我真世界，我真世界，because 真斜講的時候，你就啊啊啊啊啊，你毋知欲幫皮卡去幫魚啊。欸，別日啊，別日咱去，若是講咱去倒的時，因為咱咱是開幾若頂幾若頂車，若是講咱到佇 hotel 時，咱演，好抓咯嗬。啊哈，無啦，我哋去 KL 時就去揣你啊咯嗬。揣 KL？係咯。我就無佇 KL 了。就是啦，本底是發水啊嘛。是啦。我我袂記袂記你畢業啦，畢業啦，別日時間間。我講你第二道轉來去，轉來正，特別伊舊年這邊教伊無轉來啊，我叫伊莫轉來啊嘛。舊年咪？我叫伊家己去邊教刷刷啊，莫轉來啊。免轉來，你轉來𨑨迌爾啦，成個話呢。免轉來，伊去，我叫伊，我叫伊去買較大間的厝，佇彼邊。我去，我去揣你。教我去有探我有位住。欸，好。本來福建的 hostel。啊，hostel 邊個？阿阿韓本來福建 hostel。我我 charge premium price。這個是我人的 plan 來嗰隻哦。哦。啊，叫伊問對加加去彼邊噶。欸，Malaysia Milo 哈？係，使使我叫 Malaysia Milo 予你。啊，我我 only 我攏是叫 Malaysia Milo 予你爾，予阮帶。伊住 House of Milo。了，伊伊伊逐逐個月本有人 visit，伊啊逐逐個月逐逐個月人本舉一桶 Milo 予伊吼，伊啉毋知啉知幾年。 Milo and Maggi mee 啊。啊。喲。簡單的是 Maggi。 Maggi，阿三 Maggi 啊。咩？你是 mini market 度定啊？明年哈，明年我人，我毋是明年下個月，我人講 homesick 小厝。講過啊嘛，小厝。我是下個月。下個月是下個月啦，下個月啊，next month。哦。下個月。毛毛菇。嚇，講。哦，有電了。你嚇，這個就我咯。無啦，啲盆景啦，無開會啦。哦。按怎內人誒？冇啦，有無啦，Alex 無去啊，你講啦。你後尾是一隻人？無人啦，買阿鳳啊咯。無帶掉迄個 statue 來啊！呀，係啦，白白上面夠靚嘅，夠靚嘅。你看伊個拎錢裏邊喎，很多得得啊，很多得得。無啊，來加成。你捌加過啊？加過啦。那上第時捌加過，好你好加。嗯，有靚嘅個。 Yeah yeah yeah！紅字牛奶啊！耶，紅字牛奶。欸，無同佢們講到底，但我啊毛毛菇你記這 game 啊，可你知哦。這 game 伊是你用拍膠牌啦，然後你逐逐人一成個 snap，你記 snap 哦。知。 snap 嘛是敢若人嘛是分。有風啊！我食什麼會分啊？你逐逐人嘛是分一塔一塔，敢若你分個了咧嘛？你嘛是到佇中央位開的咯對。你開掀開起來，掀開來一人一刀嘛。咱若是你開著 A 時吼，你就欲講 yes。後尾講的人，就欲夾個來割去。然後開著10號時就欲講 no。然後開著 K 時，King 的時你就欲 snap。然後就是頂面的人就欲夾個了。了啊9的時你就幫別空，J 時幫魚啊。後尾一人做呢，就就就就夾個啦去。你捌聽過？知道過？毋捌咧，玩那 silly 的 game 咩？哎喲，明明是阮家己做的嚇。是咯，有咩就是我冇聽過咯。無啦，我是想講，我有一種啊，是講有一種的拍膠牌，特別是細張的 mini 的，了人舉手來拍的，合了。拍了，你夾你頭開時，直直開，直直夾的。你就欲壓伊者，壓伊就無會家開到來。你欲頭壓伊就無會。嚇，這個我都會記。係你看你你按呢浪去面咧是夾落來。係你是係你較濟是成個 baseball card 呢嘛？你寫 collect 你都唔是伊 design。嗯，該試過別記啦。無啦，無無無。無無伊漢細漢的，嚇無伊漢囡仔的 game 啦，嚇這隻博繳啊，Black Jack 啊，拉米啊，OK，嗰一項個啊，啥，嗯。 In between，in between， In between 請聽過本？In between 聽過聽過。 In between 博隻大咯。In between 你咪是兩款咯，你一人分兩張卡。了了，你開起來，你夾你你看你了你一一一丟予你一一分予你是中央還是條角咯？了你來先你趁一個3，一個6了，你機會嘛較少咯，你就欲帶較細咯，還是冚咯？知唔知啊？了3加6，了你一開起來時就是你趁趁4啊，講你嘛是贏咯。真係是講你趁啊，真正大盞時候講1到。啊 A 到啊 K 來講嚇，你咪實在知你趁個啦中嘅咯。Unless 你來 K 就對咯，解咯，還是 A 你咪死咯。嗱嗱後尾有人啊，後尾有人啊。哦，成漢伊啊，Alex 來啦。欸，我垃圾我 Snapchat 有問題啊。哈咪數幾啊？我佇度，我佇 download 掉。我未 record video，我訂吼阿甲一兩秒呢，伊出來一個 message 講我。未 could not record video。誒，吼，未咯，我把都 delete 了，我甲了，我早前我 delete 我小英話得，就是我袂用得 delete 掉小英，本是未喎。 I think 是你 could not record video 是 because 你有 approve 你 camera usage 哦。我 approve 了，我 approve 了，我去看個 style 伊 setting 啊。啊。賣哦，就是賣喎。你小英嘅啊？小英會，干焦 video 賣爾。哦，奇怪。我 online，我頭早去 Google research 哦，是有真濟人共我相的問題，伊人伊人講 delete 掉這個 apps，我再 install 過，我 delete 掉我就我 delete 過了，我閣 install 過咗。Same problem，袂本。哦，呵。怪。 Tapi 你看別人的啊？我看別人的，賣 video。賣 video。嗯。哦，足切哦。不要緊，不要緊，咱個幾若 show 過，by the end of the recording 就對啊。未來我困了幾點啊？唔係，Snapchat。Phobia phobia。欸，春霧啊。 Phobia。啊。個啲啲 MB 咧。 M 啊，啲得 MB。你確定咧？小尾一個 topic 按怎好？ topic 一個不要緊，講個了就在嘛是講。哦，我來。 Last topic 就是蝦米 topic 啊？Phobia phobia。 Phobia。哦，phobia。嗯。了。呀，Vancouver。了。你去泡咩咯？我上個星期啊，泡個邊個咧？泡個一個咧？搞拍搞啊！Uno。 Uno 哈。 Uno。欸，Uno 唔表演的，我會記得。哈，Uno 八九牌咩？冇啦，表演八九牌啦，伊是牌爾咯。牌。伊家己的牌的。伊當今 Monopoly 嘛是有牌的，好𨑨迌彼個。哈，Monopoly 有牌的，毋是彼個紙爾咩？Monopoly deal 當今伊是真快的 Monopoly 來。我會驚的 Uno 卡哦，是 Sophia the First。啥物物件來？Sophia the First。啥物是 Sophia the First？白鷺的卡通啊！我問伊，因為無趁經了，彼時賰伊嘛在愛了嘛，伊學堂愛嘛，了賰 Hello Kitty 佮 Sophia the First 兩種爾。哦。了伊講，哈 Sophia the First 啊，Hello Kitty 我買哦。因為伊的學校伊阿母的 print 啊，是 Sophia the First，因為白鷺出誠濟囡仔有喏，有 Mickey Mouse 的，有 Barbie doll 的，知無？嗯。嚇，有一個是 waterproof 的哦，有喏會擺。啊啊，白鷺出誠濟誠趣味的。哦，你識到啲 swimming pool 去𨑨迌？嗯。伊無啥頂擺講西班的，干焦寫 Uno 爾嘛？伊白鷺的蝦米做啦，有的喎。 Uno Uno，欸，我食到40歲吼，我毋捌𨑨迌過 Uno 咯，我感覺到 Uno 是上腦的咯。無啦，我會驚曉伊，我袂曉伊，一啲學堂學哦。我唔曉伊哦。哦，啊對，啊對是伊。呀，你欸，彼個咧，彼個貼貼貼柴不是叫 Uno right？哦，無啦，Jenga。嚇？Jenga， Jenga，Jenga。無無有一款是 Uno 的是。哦哦，Uno 的 Jenga。啊，Uno 的 Jenga。哦。 No, Uno is the brand or is 啊，Uno is the brand。 It's a brand, yes. 哦。 Brand not the 是 Uno。伊應該毋是 game 來，伊是 brand 來。 Tapi 伊無伊 brand 呢？伊 game 我毋知叫咩名。因為 Uno Stack 是上個 Jenga，但伊用 Uno 的攞來。哦，I see。哦，OK，Uno Stack 啊。 Stack 這個是 Domino 啊。 Domino 本是隔來呢，Domino 毋是哦。 Domino 是定的，Domino 是成個人啊，伊成個麻將咁樣定定的，B B 等等。哦，牌九嗰呢，牌九嗰呢。啊，牌九對對對。 Domino 毋是牌九咩？對。哦。 Domino 是牌九啊嘛，嗬。嚇。伊若番接接接，伊若無的嘛，係你牌九點九點係。哎呦，講 Domino 我真久無食 Domino pizza 了。 Domino 我 Raya 彼個禮拜才食呢。無我。你毋是特別彼個 Domino 啊，彼 Domino 啊，我一下流屎哦，這哦。我我食，我共你講其實我食 bandut 的好食。我是我發覺佢講一食好了啦。啲啲係別別咯，關事又好啊，關事。你講講就你係咪發覺講下？你係咪發覺嘅？我講個了，我十幾年、20年無𨑨迌了，興對個了。了啦，OK 啦，你插插牌，咱講下你登個啦，插牌。shuffle 是叫插牌。掛牌。掛牌毋是掛牌是。掛牌是卡。卡哈，掛牌是你插插插插牌是 OK 來掛。你有 style 陣時間，你有 style 是做賭神的時的啊，做輪法的啊。啊！你陣時行彼個賭神的 pattern 的嘛，毋是咩？你伊後去擺。可以可以。啊，壞人，你背人的啊，背去掛人的啊，按呢啊。哦，你跳呢跳人的嚇。跳的啊，跳跳跳。了穿彼个衫，隻腳彼个大衫，吼，了規日看著白隻，因為賭神只干焦看白隻爾嘛，無等看頭一個嘛。頂擺我規日，了我翕小影的時吼，就是學彼個賭神的款咯，佮了舉掉舉掉彼個撲狗牌，了共彼個鐳吼翕小影的。我攏有翕過哦，我敢有翕的，我年代敢了有翕過的。啊！我知我知我知。就是 post 啊，post 掉了邊仔有人兩人徛掉，了你是坐咧當黃的嘛，無了你舉八九牌，了舉鐳按呢款的啊。對對對。哈，了款 post 掉的。啊咧有咧，啊咧無無無 Snapchat 人該知的。嚇無啦人的喎。係無，伊硬伊硬硬愛講有 Snapchat 的人是少年人，OK，伊硬硬愛講啊。伊伊伊伊 advertise 嚇。無伊硬硬伊硬硬代表伊是誠少年，伊有 Snapchat 的事。是毋是？當今當今咱嘛是當今咱有 Snapchat 了嘛，咱嘛是少年咯，但嘛咱無時啊，我試過把你共 download 了嘛。我我把你看到對吼，我 Snapchat 的 friend list 哦，趣味，佮了會變滴叮當的。哈啦。解嘛，真趣味。趣味哦，佮了咯。 OK，當今當今啊阿韓阿韓我幫你 snap 過就佇這 video 呀。耶！等我看阿韓。喲，等我去看我 download 好未？欸，我真係看著我 friend 啊！哦，對。你 H 啊？定你 H？我是 H。 OK，阿韓 feature 阿韓。耶！哎呀，特別無你咧寫了喎。阿韓，你寫唔知 L 會 add 咯？耶！好笑，走去得咯。但是無來講下，或者你對，但是你對我的 Snapchat 咧，我我把這 feature 較大啦無。欸，你 score 我本袂曉，你 score 是啥物咧？伊 score 是你 chat 你你 Snapchat 幾個物件，你若是換名，你會 score back to zero 的。哦呀！嗯。你捌換過啊？你知？啊，我看個 website 講。哦哦。啊，這 recording。了了啊！你等下佢再講來講去，佢再講到等 Snapchat。 OK，我我我我的名我加了一個酒共鬼啊。加咩一隻鬼啊？哦哦哦，係是酒鬼，酒鬼啦，酒的 Snapchat 咯。所以我我的名是 Henny 酒鬼。對對對。特別我這這我特別 maybe 特別 unfollow 就無人啊。because 我這這這這這這 friends 我看袂了 story。我已經無 bother 了，我有看較看，我無看我無看了。我我當時經人看，我捌的人我走去看。啊你無啊你無無咩好看啊？這邊。你先搭車的時啊看啊。哦呀！搭車時哦，搭車時用 Snapchat 咯。該幾點聲嘛？嗬？是啦，我我我看了 Snapchat 哦，我看伊的 story 較較較會到厝，你知哦？我啱。哎喲，特別陣增加了人 Snapchat 咧啊，當今。南西本有，毛毛菇本有，阿韓本有，啲啲暗別本有，啲啲暗別，啲啲暗別你 today 咪你個 add 咧啊？是啊是頂當時有啊？敢是 today 嚇？ today 啦，你講了9點幾的時候就 add 了。啊！等你隨著我咧，你看到哦，你去邊個福建嚟 add 嚇？係啦。你按怎？你你按怎會？你假裝用 Snapchat，係咪？嚇？你較濟代，你較主人用 Snapchat 較濟。我9點幾把你 add 了，我問你。哦，咯，你把你較做呢？嚇！哦，我係講係。做。哦，搞咯，幾乖呢。啊，無就老啊，是驚老是可唔可以 add？那 Snapchat 咧就未老啊，少年啊。呢個我都講緊你嘛，係 add 啫。嚇，搞搞搞好。OK，講到啲發覺，發覺啊，頂逐擺時你知啊，毛毛菇啊，人彼個老人𨑨迌的，彼個伊有啥？有色有色的，色色機成個一支呢，彼個彼個牌叫啥物啊？七色牌。七色哈，我就講四色毋對，七色七色牌，你記你知你會曉伊哦？七色牌，這艱苦啊咧。就講老人醫的咯，那個是彼個，無無無無，較濟人過身的時下佇彼邊醫的。哈哈，人人，這名是伊的吼。哈哈哈！啊，這電來啊，這電。哇，這電渣。這電就 Snapchat 啦，這電。啊，這電這嘛好看。這電的 Snapchat 咧，我頭頭我就 start 有，我就對了。啊，這電啊？啊，sorry，我哋輕咗個。係咪輕？我腦未放，我腦未放順咗。你把這啉，把這啉對來呢？這電咩？伊毋是食電啊？伊是這電，你講電。我我開始去啉咧。所以頭毛是搞你先頭。伊哦，直直叫伊食電呢。人講我是卡通的咧，可能。就是講，啊，佢都拼伊。水水水。嘛，他們家講講你，你就你就確定。那我看你後尾就，我看你後尾就，水看一抓，哇！哇邊啊？型哦型哦。個會使按呢款加咩？伊就欲清潔頭毛。我無講話嘅。哦。你無讀過考嚇？無，我是 back 啦，我是啊你 back office 嘅。啊，back office 不要緊啊。我你講你係咩物件？當今我人哋講就拍膠牌。 Snapchat。哦。 Snapchat。 Snapchat。 Snapchat。我人我等度 promote Snapchat 啊嘛，這點。哦。係啦，你應該開 Snapchat 啊嘛。有啊咯，有啊！你當今去我，你就看到啊，淡仔後點有，啊英國點有。你去我 story 就看到啊，你 screenshot 人，你 add 人。對。啊。我你 screenshot 啦 add 人。了啊，了我特特。阿威阿威鬼。你紅沙鬼，紅沙波小鬼。這電我袂好過，我當然只 download 了 31%。我真係慢。我慢到只掟啦。我阿只阿咗呢啲大家就 story 嗰度 non stop。嚇，non stop 嘅嚇。打打字爆烏嘅。有啊，是啊。你打字爆，你看點啊？我จำ班會翕啊，我哋放晒邊會翕啊。我怎麼講嘛？我怎麼講去放晒嘛？然後講去翕就話你是會翕。我老誒。你你翕咪會使本啊？無無無無，家陣。哦，OK。怎麼你是幫住？是咩 brand 呢？唔知。你有看你你接去看看到。反正吼，反正啊，無啦，下個月咱個做一 Snapchat show 啦，你一人袂曉，事實咱來起來教。會使。哇塞！嗱嗱，你看，嗱你看。季節。你真係你係你 Snapchat 你望嘅㗎了？Because 我是 true，這個。你看。我這個是喺幫晒面個。哦，嚇對。對對對。大家大家，sorry sorry，我走了。幫晒出去要走。我走了，啲就入啲。別 OK，感謝，拜拜。拜拜，good night。你啲人別你欲做淡薄 Snapchat 我看。啊，看白了。哦，看白。我呢，安呢邊咯，呢 call 邊咯，Snapchat 是。I'm sick。OK，感謝，去 rest 啊，去 rest。拜拜。拜拜。誒，左左你無做 CI 啊？CI 啊，面啊。嚇。有啊，等我去看水哦，等陣我當做，我當緊 snap。啊。啊，哈都免困啊，哈。你莫予我困。你莫我5點4點。那那這個啊，這點這是我當今你家己畫的面較媠呢。曉你可能。嗱，你家己看。 Oh my god！曉我死。你可唔可以看啊？你咪估上面特別。 update story 啊，你我看。啥物件？你個 update story 啊？你 Snapchat 的 memory 是啥物物件來？做咩做按呢煩？啊，這點這是我當今，把你家己畫的面較媠呢。我冇學你這人會來幹嘅，我都講。嚇？啥物件？會來幹。就就是幹呢？在真嘅一邊。有一粒記哦。係咯。有，我嘅。個愛來啦。來阿寶，啊這店裏邊嘅我來，我就做到這裏邊嘅。免免免免免。免免免。欸，特別我愛看本哦。嗱哈哈哈哈！我本愛看啊。啊，這點這點。啊，我做，這是我啊，哈哈，對。好，大家掉我看掉。這點這點，你出招。出招出招。哦，yes。做你喵誒，做你喵誒。 OK OK。拜拜，one face。啊，喏，做你喵看，伊伊面會咩夾到？會啊。會啊。伊本來喙伊面佇倒落會喙佇倒落咩？頂次你無看到我的貓我做伊花的。啊哈，拜拜拜拜，拜you 我媽媽，拜張媽。因貓是曉。拜看，我媽媽呢？因貓是因那個及小哦。拜拜，應該像咯，應該講哦。有其父必有其子嗎？那暗暗沉沉的嗰隻。喂喂喂，你別掂掂，你別使驚受濟，我我翕袂到。喂，掂掂掂掂，喂，哪你看？So cute! Oh my god, so cute! So cute! Oh my god! 啊，就我而家抽住冷藥。 So cute! 啊哈哈哈！哈哈哈！人去看啦。去個普羅嗬。普羅啊！普羅咯。家人家人欲睏咧，我毋知欲講。我家冇睇到。Very short attention span。你是話對，because Snapchat 的事。咱 Snapchat 啊，琴日去看我貓的面，個 cute。若是咱落雨，毋是咱已經看袂到啊，因為這是10時點鐘爾嘛，所以特別攏夠放新的物件。救命啊！琴日翕，琴日飛，琴日啊 screenshot。無啊，你眼未看到過？哇，笨啊！refresh 啊，refresh 啊！ Q 啊！這電 Q 啊！這電一攞咪？佢是我講嘅咩？個出面呢？唔都菜端嚟啦！拜拜對啊！啊，我介紹我我介紹我阿咪可以白。你白阿咪哦？這話誒，上架路啊！快啲！ OK，先先生嘅先生嘅啊，Snapchat 嘅人曉，或者人未看到啊嘛，咱小房嘅時候已經10時點鐘過啊嘛。叫我 screenshot。嚇，我特別 screenshot，去 play 去 screenshot，然後你看，但我我本予人看，真，所以我 play 予人看真，嗱，看你我這我家己畫啊。太笑。那個二十啦，你看。二十啦。想不想不？夠夠我貓，然後你看我貓。我我 cat 是最好了，我 cat。啊，so cute, buddy, you're so cute. So cute, look at that. 你 judge 路。 Boy, oh boy, don't kick, don't. 伊伊伊伊喵到 what the fuck？嗱，no，伊有一個有一個問號喺頭位嘅，有一個 question mark 哦，what the fuck？哇！ OK。伊無 after this 咪個個 topic 有有有拍交拍交，來對對啊啊，這點這點拍交。啊，你你你佚佗咪拍交嘅 game？拍交？嗯。咪伊來伊咪想這物件，毋是？係咪咧？什麼樓？萬樂。上萬樂，毋是萬樂。哦，耶！萬樂是 blackjack。你有上萬樂誒？Jack Jack Black。上上地是 blackjack。上地 blackjack 無上加你咩？唔知我邊啊。阿怎你講話？上萬樂是8、9點開的嗎？ 8、9點開。咩講話？你講佢哋 game 好？我袂學，我袂學 explain 好聽。三張啊？咩？三張了嗎？伊本來你兩條，你還留一條緊呢。六變三，三變六。你三變六，啥物件？伊伊六毋是會使變三的咩？無啦。就問六喎，你若是講你有兩，啊？你兩支，你三加六加三咪九九咪贏咯，九幾大嘛？可能。那個 double 食。啊，個 double 上花 double 上 number double 咯，那個 triple 咯，三支上花嘛 triple 咯，那個 five 咯，三支夾上上的嘛是啊 five 咯。個 five。 five。個杯啊！哦，OK。哎呀，我做唔到，同埋是。我梗無咪 trust 阿 John 佮伊電話的不？做啥？都袂使叫我看我 video 起來就好啦。Just in case 予你手賤。我手賤了，我你 post 了，你去看下。我該。不要緊，啊啊啊！這點我搞你 post 了。 24點鐘呢。我啊，我同你講，逐擺去等 burger 等下，我同你講好甜啊。做啥？食一粒 burger 等有點鐘。你食咩 burger？ Roadside burger 咯。 Roadside burger 是你啊，喲，出去個大件了咯，這。水咯水咯。我 from Green Lane 換車去到 Batu Ferringhi 食一粒 burger 我就對。你去食咧 Ramly burger 啊？嗯。舐的舐的哇，好食。有影。有人食過啊？啥物啊？Rap 誒，deer rooster 的 Ramly burger。較變，啥物 rooster？rooster 毋是雞啊？rooster 啊，鹿啊。 Venison。啊，venison 的 Ramly burger 好食㗎。較邊有賣本，伊較邊賣，閣賣閣賣兔的啦，閣賣 ostrich 啊。哇！阿咗你應該知啊。我對起是啦，去攏攏坐去啦。誒，無問題。得啦，得得啦，得得啦，巴杜芬基。特別去吃巴杜芬基的遠啊？我去食食邊啦。哦，好食哦。好食啦！咱咱咱咱叫人，咱叫啊吼，咱加了人叫無相個吼，咱掛就無相無相，咱會使又食甲咱無相個 flavor。阿媽呀，特別食了 burger。你攏加了攏食 burger 啊？嗯。我是欲等看其實，啊，若是講有機會是啦。哎呀，特別毋知有無點聲，若是講我有點聲來講吼，咱會使去彼個啊，咱成日照照講，OK，啊 Snapchat 咯，Snapchat 吼，我共人講 OK，今日當去我去佗位食，然後叫人去。我在減肥啊！你逐逐擺，逐逐擺我錄音的時，逐逐擺錄音，你欲講就欲減肥。我這放吼，我食興食 salad 那種。我幾時我出去啊？我共別人講我食 salad，啊別人講你是起痟吼，無緊咯。我食 salad 了後去 Queensway 行，我一行的時候講我愛食果子。伊講我真正是痟了，了我共講，你講去遐買果子，去坐落，我買我會行過去 Queensway。所以原主我行了是落大雨，我比如講你看到天攏佇笑了愈啊！你大媽過來食 salad 嘛？你大媽邊個在落大雨？了，未學停時，都走去食 burger 啦，你學就停㗎啦。真係咯。誒，咱們每你個食一點，你細漢的時，你有𨑨迌彼個 Happy Family。哦。哈，你會記得按怎演啊？袂曉。誒，一馬路彼个 Cards Against Humanity 哈。啊，對。係好伊哦。叫我過伊過誒。好笑的啊！閣一个 Explosive Cat 個。哈哈，係咯係咯，我人我演的。哦，彼个是 The Oatmeal 做的。 Oatmeal。你彼个 Explosive Cat 的彼个 card game 啊是彼个 web comic 啊 The Oatmeal 伊伊畫的。哦，我想你講 Oatmeal，我想想白嘢喎。毋是毋是，彼个 The Oatmeal 啊。欸，阿無我特別買一套一一 set 對去，啊，Cards Against Humanity 對去一套，本來嗰件事。欸，我感覺真好笑，我係只看伊真好笑。乜係阿有哦？嗬？唔係條 band 哦。啊無，我係 brother 在新加坡買對來。哦。你真係唱歌啊？係。袂啦，我看到人在邊咧賣，特別對拄係人咯，50幾箍的。哇！我袂曉演，我毋知按怎演。煞啦，你 Happy Family 的啦，閣咩個？閣歐美個。哈哈，歐美我未記。我未記喏，伊個了，這個我未記歐美，歐美了閣有彼個啊，淡仔共配講 Donkey，我未記 Donkey 啥。啊，Donkey 無。我未記 Donkey 按怎，maybe Donkey 是較少年的。我會記歐美佮 Happy Family。我未記得伊哦，古早時候得當是伊啦。喂，但我欲講彼个七色牌嗬，是人家來折折折啊嗬，做下到啲米露店的頂面，下到米露店的底，加來過，啥欲拄下愛啊，啥物下到啲頂面。七色牌係長長的嗬。哈，了。掉喺山山長長的嘛。對對。所以我意思到袂用的嘛，就說哇，古早我媽伊啊伊伊啊就講欲來折折折折。哈咯，少少，所以加來折物件做物件，欸，咩咩一擺袂用的。毋知伊幾若擺樣就有樣就掂下，改個嘢。哦，袂怪啦，所以人做，啊，應該來製做係啊，鬼物件，係啲係物件啊，係鬼啊，係鬼，係鬼。一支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 就人曉伊，我聽到曉伊，但係袂記。一支。一支啊，一支牌啊，一支牌。娘娘呀，喂喂。喵。喵！阿祖都無尻喙哦，阿祖都無尻喙哦，你是無尻喙。我對佢上路下去，嗱，用尻喙坐落伊邊位。一支啊，按呢。哦，我知。好啦，一個啦，好啦，我講一個啦。這毋是七色牌，這是一支。七色牌是像。你差不多100漢的，你特別 colourful 的。哈哈，colourful 的。這是一支真樣樣伊的。袂曉，應該是我媽有伊過啦，袂曉。我媽會曉伊，我袂記啊。我頂到會曉伊，當然袂記啊。我特別袂。我曉伊嘛食哈。當今我無咪記啊，特別 特別 refresher course 嘅。韓巴魯啊，去泡麥攞裡面。哎呀，我爽我嘅咩？我講，我講一出沙啦，人就會講 phobia 個。 phobia。咁啦，被困啦。啊，就半島嚇。係咯。半島對。你巴魯小打這個嘛，一頭講啦。哦，OK，OK 下對，OK。拜拜拜。講到3點，啊，3點幾啦。係你先特別嚟啊，先特別嚟啊。啊。拜拜，拜拜。